अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे रामा राम राम हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे राम हरे हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे हरे, हरे राम हरे राम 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 हरे हरे। హరే కృష్ణ అందరికి హరే కృష్ణ వారి హరే కృష్ణ 18 మాతాజీ. రోజుల గీతా క్లాస్ లో ఉన్నాము. హరే కృష్ణ 17వ మాతాజీ. రోజు. అందరికి స్వాగతం. ఓకే, సో శ్రద్ధాత్రయ విభాగ యోగము అంటే త్రయ అంటే మూడు రకాల శ్రద్ధలు అని అర్థం. శ్రద్ధ అంటే విశ్వాసము మరి అని కూడా అర్థం. మొట్టమొదటిగా ఇది అర్జున ఉవాచతో ప్రారంభం. ఏ అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు అంటున్నాడు, శాస్త్ర నియమాలు పాటించకుండా వాళ్ళు యజంతే శ్రద్ధయాన్విత, శాస్త్ర విధులను ఉల్లంఘించి యజంతే చేస్తూ ఉంటారు శ్రద్ధతోనే. తేషం అంటే శాస్త్రాలు చెప్పిన విధంగా కాకుండా శ్రద్ధతో వాళ్ళకు తోచిన రీతిలో చేస్తూ ఉంటారు కొందరు. తేషాం వారు నిష్ఠాతుక కృష్ణ, వాళ్ళ నిష్టను ఏమంటారు కృష్ణ? సత్వమా, అది రజోగుణమా లేదా తమోగుణమా అని చెప్పి అడుగుతున్నాడు. సో శాస్త్ర నియమాలు పాటించకుండా వాళ్ళ స్వంత ఊహల ప్రకారం శ్రద్ధా విశ్వాసాలతో కొందరు పూజలు చేస్తూ ఉంటారు కదా. వారి యొక్క నిష్ట ఎలాంటిది? వాళ్ళు సాత్వికుల, రాజసికుల, తామసికుల? అది నిష్ట సాత్వికమా, తామసికమా, రాజసికమా అని చెప్పేసి అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారంటే, శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ తేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసి చేతి తాం శృణు. త్రివిధా భవతి శ్రద్ధ, 3 రకాల శ్రద్ధలు ఉంటాయి. దేహినాం, ఈ దేహదారులందరికీ కూడా స్వభావజ, వాళ్ళ స్వభావాన్ని బట్టి వాళ్ళకి 3 రకాల శ్రద్ధలు ఉంటూ ఉంటాయి. ఆ స్వభావాన్ని బట్టి ఏమిటి అంటే సాత్వికి, రాజసి, చైవ తామసి. సాత్విక శ్రద్ధ, రాజసిక శ్రద్ధ మరియు తామసిక శ్రద్ధ.
అవి ఏమిటో తాం శృణు, నీకు ఇప్పుడు అవేమిటో చెప్తాను విను. సో ఈ దేహదారికి ప్రకృతి యొక్క గుణాలను బట్టి, అతని స్వభావాన్ని బట్టి వాళ్ళ శ్రద్ధ సాత్విక శ్రద్ధ ఉండొచ్చు, రాజసిక శ్రద్ధ ఉండొచ్చు, తామసిక శ్రద్ధ ఉండొచ్చు, ఇలా 3 రకాలుగా. అవి ఏమిటో నీకు ఇప్పుడు చెప్తాను విను అని చెప్పి భగవంతుడు అంటున్నారు. ఇక్కడ మనకి 3 అన్నదమ్ముల్ని చూపిస్తున్నారు, విభీషణుడు, రావణుడు, కుంభకర్ణుడు. మరి 3 కూడా 3 గుణాలకు ప్రతీకలు. రావణుడేమో రాజసికం, విభీషణుడు సత్వగుణం, కుంభకర్ణుడు తమోగుణం. సో 3 అన్నదమ్ములు అయినా 3కి 3 గుణాలు ఉన్నాయని ఒక ఎగ్జాంపుల్. ఇకపోతే మనం జీవనం సాగించడానికి 7 విషయాలు, ముఖ్యమైన విషయాలు ఉన్నాయి. ఇవి అందరం కూడా ఈ 7 విషయాలు చేస్తూనే ఉంటాం తప్పనిసరిగా. జీవితం అనేది సాగించాలి అంటే మరి పుట్టిన తర్వాత ఈ 7 ఎవరికి తప్పవు, అన్నీ చేస్తూనే ఉంటాం. ఏమిటి అంటే ఆ 7 ఆన్సర్స్ ఏమైనా వచ్చాయేమో, నిన్నటి చాప్టర్లో మనం చూసిన విషయాలు కానీ చూస్తున్నాను, ఇంకా ఏమీ రాలేదు. సో ఇంకా కొన్ని మినిట్స్ వెయిట్ చేసి చెక్ చేస్తాను మళ్ళీ. మీకు ఏదైనా గుర్తున్న విషయాలు ఉంటే 16th చాప్టర్ గురించి పెట్టండి చాట్ బాక్స్లో, చూద్దాం. సో ఇప్పుడు మన జీవన శైలికి సంబంధించిన 7 విషయాలు, ఇవి ప్రతి ఒక్కళ్ళు మనం చేయవలసినవే. ఒకటి ఏమిటంటే ప్రతి ఒక్కరికి శ్రద్ధ అనేది ఉంటుంది. అంటే విశ్వాసం అనుకుంటే ప్రతి ఒక్కరికి దేని మీద ఒక దాని మీద విశ్వాసం ఉంటుంది. కనీసం వాళ్ళ మీద వాళ్ళకే విశ్వాసం, వాళ్ళ యొక్క పనుల మీద విశ్వాసం, వాళ్ళ యొక్క బంధువుల మీదో, వాళ్ళ యొక్క మేనేజర్ల మీద, బాసుల మీద, భగవంతుడి మీద, దేని మీద ఒక దాని మీద ప్రతి ఒక్కరికి ఒక నమ్మకం ఉంటుంది. సో అది శ్రద్ధ అంటే ఇక్కడ విశ్వాసం, నమ్మకం. దేని మీద ఒక దాని మీద, డబ్బు మీద నమ్మకం ఉండే వాళ్ళు కూడా ఉంటారు. సో ప్రతి ఒక్కరికి ఏదో ఒక దాని మీద ఆ శ్రద్ధ, ఆ విశ్వాసం ఉంటుంది. 2 ఆహారం, అందరం ఆహారం తీసుకుంటే ఎవరూ ఉండలేం, ప్రతి జీవికి ఆహారం అవసరమే. సో ఆహారం. 3 యజ్ఞము. యజ్ఞము అంటే ఏమిటి, డీపర్ మీనింగ్. మామూలుగా అయితే యజ్ఞం అంటే ఏదో అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ మనం అగ్నిలో భగవంతుడికి సమర్పిస్తున్నామని వేస్తూ ఉంటారు, సమిధలు అంటాము. యజ్ఞం అయిన తర్వాత ప్రసాదం తీసుకుంటే పుణ్యమని ప్రసాదం నైవేద్యం పెట్టి ప్రసాదం తీసుకుంటాం, అది మామూలు యజ్ఞం. డీపర్ మీనింగ్ ఏమిటి, ఎవరైనా చెప్పగలరా? యజ్ఞం అంటే డీపర్ మీనింగ్ ఏమిటి? మనం ఇది దాదాపు కర్మయోగం 3rd, 2nd, 3rd చాప్టర్ నుంచి చెప్పుకుంటూ వస్తున్నాం. యజ్ఞము అంటే డీపర్ మీనింగ్ ఏమిటని. రేపటితో క్లాస్ అయిపోతుంది. మీరు భగవద్గీత తీసుకుంటున్నారు కాబట్టి తప్పనిసరిగా ఇది తెలుసుకోవాల్సిన అవసరం ఉంది. ఈ యజ్ఞము అంటే డీపర్ మీనింగ్ ఏమిటి అనేది ఎవరు చెప్పగలరు ఆన్సర్ దీనికి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. యజ్ఞము అంటే మనం ఏ యొక్క భావనతోని భగవంతుణ్ణి కొలుచుకుంటూ నిరంతరము అతని సేవలోనే ఉంటూ మన దైనందిక జీవితాన్ని కూడా పాటిస్తూ ఆ యొక్క పరిస్థితి అంటే ఇప్పుడు మనం కృష్ణ భక్తిలో ఉన్నాము, కృష్ణ భక్తిలా చేస్తూ దైనందిక జీవితాన్ని కూడా రెండింటినీ సమంగా చేసుకుంటూ మన యొక్క ఆత్మశుద్ధి కోసము, భగవంతుణ్ణి చేరటం కోసం మనం చేయవలసిన ప్రయత్నాన్ని యజ్ఞము అని నాకు అర్థమైంది మాతాజీ. స్పెసిఫిక్ గా ఉండాలి దానికి, అంటే జనరల్ గా చెప్తున్నారు మనం చేయవలసిన అది యజ్ఞానికి రెండో అది యజ్ఞానికి అంతరార్థం అంటే మాతాజీ ఫలాసక్తి లేని కర్మ. ఫలాసక్తి లేకుండా చేసిన కర్మ. సెకండ్ పాయింట్ అది. ఫస్ట్ పాయింట్ ఏమిటి అసలు యజ్ఞము అంటే? అసలు యజ్ఞం అంటే మనం ఏం చేస్తాం? మామూలు యజ్ఞంలో అగ్ని ముందు కూర్చుని మంత్రాలు చదువు ఏం చేస్తాం? హవిస్సులు ఇస్తాము యజ్ఞానికి. అంటే అగ్నిలో భగవంతుడికని సమర్పిస్తున్నాం. అవి అవిస్సులు అంటే మనం ఇచ్చేవి సమిధలు అంటారు, అవిస్సులు. అవి ఏం చేస్తున్నాం? సమర్పిస్తున్నాం అగ్నిలో. అంటే ఈ ఊరికి అగ్నిలో వేయడం కాదుగా, దాని మీనింగ్ ఏంటి? భగవంతుడికి అవన్నీ అర్పిస్తున్నాం. సో ఇక్కడ సమర్పిస్తున్నాము, అర్పిస్తున్నాము.
సో దాని మీనింగ్ మరి మనం ఇక్కడ యజ్ఞంలో డీపర్ మీనింగ్ లో ఏం సమర్పిస్తున్నాం భగవంతుడికి? మన యొక్క శ్రద్ధని ఆయన మీద మనకున్న ఆ భక్తిని వీటిని సమర్పిస్తున్నాం మాత. భక్తి, శ్రద్ధ, సేవ. సేవ కొంచెం కరెక్ట్, కొంచెం క్లోజ్ అయింది ఆన్సర్ కి. భక్తి శ్రద్ధలు లేనిదే అసలు మనం అది చేయలేం. భక్తి శ్రద్ధలు ఉంటేనే మనం ఈ యజ్ఞం అనేది చేయగలం. ఏమి సమర్పిస్తున్నాం అంటే మన యొక్క కర్మను భగవంతుడికి సమర్పిస్తున్నాం. ఏ కర్మ అయినా సరే భగవదర్పితంగా చేయాలి అని చూసాం మనం కదా. మనం ఏ పని చేసినా ఆయనకి అర్పించి చేయాలి. సో ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాను అనే భావంతో ఆయన కర్మను అర్పిస్తున్నాం. మనం చేసే పనిని ఆయనకి అర్పిస్తున్నాం. ఎందుకు? అర్పించిన తర్వాత ఏదొచ్చినా అది మనది కాదు, ఆయనది. కానీ మనం తీసుకుంటున్నాం ఎలా? యజ్ఞంలో అర్పించి తరువాత ప్రసాదంగా ఎలా అయితే తీసుకుంటున్నామో అలాగే ఈ పనిని ఆయనకి అర్పించి ఆ పని నుండి వచ్చేది ఆయనదే అయినా ఆయన ప్రసాదంగా మనం తీసుకుంటున్నాం. అందుకని ఫలాసక్తి అనేది వదులుకుంటున్నాం. మనది కాదు, ఆయనకి ఇచ్చేసాం కాబట్టి ఆయనది ఇది. మనం ఎలా తీసుకుంటాము అంటే ఆయన ప్రసాదంగా తీసుకుంటాం. ప్రసాదంగా తీసుకున్నప్పుడు ఎలా తీసుకుంటాము? నష్టమైన లాభమైన ప్రసాదమే అనుకుంటూ తీసుకోవాలి. ఇది నష్టం, ఇది నాకు వద్దు, ఈ లాభం అయితేనే తీసుకుంటాను భగవంతుడి ప్రసాదం అనుకుంటే కరెక్ట్ కాదని చాలాసార్లు చెప్పుకున్నాం కదా. ప్రసాదం ఇష్టం లేదు నాకు వద్దు అంటే పెద్దవాళ్ళు ఏమంటారు? తప్పు, అలా అనకూడదు, ప్రసాదం తీసుకోవాలి అంటారు. అలాగే ఏ పనినైనా ఇది నష్టం, ఇది నాకు ఇష్టం లేని ప్రసాదం అని అనుకోకూడదు. అందుకే ప్రతిఫలాసక్తి వదులుకోవడం. అది నష్టమైనా లాభమైనా ఏదేమైనా భగవదర్పితం చేశాం కాబట్టి ఏదొచ్చినా ప్రసాదమే అని దాని మీద ఆ రకమైనటువంటి రాగము ద్వేషం ఉంచుకోకూడదు. ఆసక్తి వదులుకోవడం అంటే అది. దాని మీద రాగం ఉండకూడదు, ద్వేషం ఉండకూడదు. ఏదైనా ప్రసాదమే అనే సమత్వం ఉండాలన్నమాట. అది సెకండ్ పాయింట్. సో ఫస్ట్ పాయింట్, ఫస్ట్ పనిని భగవంతుడికి అర్పించడం. రెండు, అది ఏదైనా ప్రసాద భావంతో సమత్వంతో స్వీకరించడం ఆ ఫలితం. సో ఇలా చేయగలిగినప్పుడు ఈ రెండు, అది యజ్ఞం అవుతుంది. ఎందుకంటే యజ్ఞం అలాగే చేస్తాం, భగవంతుడికి సమర్పిస్తాం. సమర్పించి నిజమైన యజ్ఞం సమర్పించిన తర్వాత ప్రసాదాన్నిగా స్వీకరిస్తాం. అలాగే పనిని కూడా ఆయనకి సమర్పించడం, సమర్పించిన తర్వాత వచ్చేది ఏదైనా సరే ఇది భగవత్ ప్రసాదం అని మనం తీసుకోవడం. ఈ రెండు చేయగలిగినప్పుడు కర్మ చేసేటప్పుడు ఆ కర్మ యజ్ఞంతో సమానం అని చెప్పి మనం యజ్ఞచక్రంలో కూడా చూసాం. భగవంతుడు వేదాలు ఇచ్చారు, ఎవరు ఏ పని చేయాలో తద్వారా వేదాల్లో చదువుకున్నాం. అందరూ ఆ ప్రకారంగా పని చేసినప్పుడు అది యజ్ఞం అవుతుంది. సో భగవంతుడు ఇలాగే చేయమన్నారు. ఏది? మరి ప్రతిఫలాసక్తి లేకుండా సమత్వంతో ఉండు, ఆ సమత్వమే యోగం అని కూడా చెప్పారు. ఎప్పుడైతే మనం కర్మ భగవంతుడికి అన్నట్లుగా అర్పించి లేదు అంటే కనీసం కర్మ చేసిన తర్వాత ఆ ప్రతిఫలాసక్తి లేకుండా ఏదొచ్చినా సమత్వంతో ఉండగలిగినప్పుడు ఆ సమత్వమే యోగము అని చూసాం. సో అప్పుడు ఇక భగవదర్పితం చేసి ఏదొచ్చినా ప్రసాదం అని సమంగా మనం స్వీకరించగలిగినప్పుడు అది యజ్ఞంతో సమానం. సో అది యజ్ఞం అంటే. మరి ఇది తప్పనిసరిగా ఇప్పటికైనా తెలుసుకోండి. ఎవరికైనా అర్థం కాకపోతే దయచేసి హ్యాండ్ రేస్ చేసి చెప్పండి, మళ్ళీ చెప్తాను. ఎందుకంటే ఇది వెరీ వెరీ ఇంపార్టెంట్. మనం భగవద్గీత క్లాస్ ఫినిష్ చేస్తున్నప్పుడు స్పెసిఫిక్గా యజ్ఞము అంటే ఏమిటంటే ప్రతి పని మనం చిన్న పని అయినా సరే ఈ రకంగా చెయ్యాలి. చేసినప్పుడే మనం ఈ పద్ధతిలో ఆ యోగా స్థితికి ఆ పరిపూర్ణ స్థితికి వెళ్ళగలం. సో అది యజ్ఞం. 4 స్వభావం. స్వభావం అంటే మరి మన బిహేవియర్. అది శారీరక బిహేవియర్, వాక్కు, మాట ఎలా మాట్లాడాలి, శారీరక ప్రవర్తన ఎలా ఉండాలి, వాక్ ప్రవర్తన ఎలా ఉండాలి, మనస్సును ఏ రకంగా ప్రవర్తించేటట్లు చేయాలి అంటే ప్రవర్తన ఎలా ఉండాలి, మనస్సును ఏ రకమైన ఆలోచనలు ఉండాలి, శారీరక స్వభావం, వాక్ ప్రవర్తన, మానసిక ప్రవర్తన, చివరికి ఇవన్నీ ఎలా చేయాలి రోజు. మరి ఇవన్నీ మనం చేసేదే కదా.
ప్రతి వారికి నమ్మకాలు ఉంటాయి, ప్రతి వాళ్ళం ఆహారం తీసుకుంటాం, ప్రతి వాళ్ళం ఏదో ఒక పనులు చేస్తూనే ఉంటాం, ప్రతి వాళ్ళకి ప్రవర్తన ఉంటుంది, మన బిహేవియర్ మాట్లాడుతూ ఉంటాం రోజు. మరి మనస్సులో విపరీతమైన ఆలోచనలు, ఒక్క క్షణం కూడా మైండ్లో ఆలోచనలు లేకుండా ఉండవు. ఇవన్నీ ఎలా చెయ్యాలి? మనసులో ఏ రకమైన ఆలోచనలు ఉండాలి, మాట ఎలా మాట్లాడాలి, మన బాహ్య ప్రవర్తన ఎలా ఉండాలి, ఇవన్నీ చెప్తూ చివరికి దానం. సో ఇవన్నీ ఎంత ఇంపార్టెంటో, ఆహారం ఎంత ఇంపార్టెంటో దానాన్ని కూడా ఇక్కడ యాడ్ చేశారు. అంటే దానం అనేది ఎంత ముఖ్యం అనేది మనకు అర్థమవుతుంది. మనకి ఆహారం ఎంత ముఖ్యమో దానం కూడా అంతే చేయవలసిన పనే. తినకపోతే ఉండలేమనుకుంటాం, అలా దానం కూడా జీవితంలో తప్పనిసరిగా చేయవలసిన విషయం అన్నమాట. సో మనం ఎంత చేయగలిగితే అంత మన స్థితికి తగ్గంత అవతల వారితో మనకున్న దాన్ని పంచుకోవడం కూడా ఎంతో ముఖ్యమని భగవంతుడు ఇక్కడ చెప్పారు. ఇవన్నీ ఎలా చేయాలి? తప్పనిసరిగా మన అందరం చేసే పనులు ఇవి. లేచిన దగ్గర నుంచి మనందరికీ మన నమ్మకాలు ఉంటాయి, ఆహారం ఉంటుంది, పనులు ఉంటాయి, స్వభావం, ప్రవర్తన, దానం కూడా ఇంక్లూడ్ చేశారు, అంత ముఖ్యం కాబట్టి. ఇవన్నీ కూడా ఏ రకంగా ఏ రీతిలో చెయ్యాలి అని భగవంతుడు చెప్పడం జరిగింది. అందుకని ఇది చాలా ముఖ్యమైనటువంటి అధ్యాయం. సో ఏం చెప్తున్నారో చూద్దాం. శ్రద్ధ అన్నారు కదా, ముందు శ్రద్ధ ఎలా ఉండాలి అనేది చెప్తున్నారు. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సో సత్వగుణంలో ఉండేవాళ్ళు దేవతల్ని పూజిస్తారు, రజోగుణంలో ఉండేవాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు, తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు. ఇక్కడ చూపిస్తున్నారు సాత్వికులు మరి దేవతలను, రాజసికులు యక్షరాక్షసులు అంటే ఈ రోజుల్లో వాళ్ళకు ఉపయోగకరమైన వాళ్ళని, అంటే వాళ్ళ యొక్క మేనేజర్లను, బాసులను, వాళ్ళు నాయకులను, మంత్రులను, ఇట్లాంటి పవర్ ఉన్న వాళ్ళని అన్నమాట. ఆ పవర్ ఉన్న వాళ్ళు ఎందుకు? రజోగుణం కాబట్టి, కోరికలు కాబట్టి, కోరికలు తీర్చుకోవడానికి ఉపయోగపడే వాళ్ళు ఎవరో వాళ్ళ మీద వీళ్ళకి శ్రద్ధ ఉంటుంది అని చెప్పి అది అర్థం. తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలు, అంటే మరి ఇదివరకు రోజుల్లో ఇలా భూత ప్రేతాలను పూజించే వాళ్ళు ఉన్నారు. మరి ఇంకా ఈ రోజుల్లో చెప్పాలి అంటే అలాంటి వాళ్ళు కొందరు ఉంటే ఉండొచ్చు. ఇంకా మరి రాంగ్ సైడ్ మనుషుల్ని తప్పు అలవాట్లలోకి వెళ్ళే వాళ్ళు, ఇటువంటి దానిని కూడా భూత ప్రేతాలను పూజించడం అని చెప్పుకోవచ్చు. సో సత్వగుణం ఉంటే దేవతలను, మరి రజోగుణం ఉంటే యక్షరాక్షసులు, తమో గుణం ఉంటే భూత ప్రేతాలని ఇక్కడ మళ్ళీ చూపిస్తున్నారు. సో శ్రద్ధ అనేది ఆ రకంగా ఉంటుంది. సాత్వికులు దేవతలను, రాజసికులు యక్షరాక్షసులను, తమో గుణం ఉన్నవాళ్ళు భూత ప్రేతాలని పూజిస్తారు. ఇక నెక్స్ట్ది ఆహారం. సో ఆహారం మనం తిన్నదానిని బట్టి మన స్వభావం కూడా మారుతూ ఉంటుంది. మన యొక్క ఆహారాన్ని బట్టి, యు ఆర్ వాట్ యు ఈట్ అంటే నువ్వు తీసుకునే దాన్ని బట్టి నీ యొక్క స్వభావం కూడా ఉంటుంది అని చెప్తూ, ఆయుసత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధ స్థిరా హృదయ ఆహార సాత్విక ప్రియ. సో ఆహారం ఎలా ఉంటుంది అంటే సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు సత్వం, బలము, ఆరోగ్యాన్ని, సుఖాన్ని, ప్రీతిని కూడా పెంచుతాయి. ఇవన్నీ పెంచి వాళ్ళకి ప్రీతికరమైన ఆహారాలు రసవంతంగా, స్నిగ్ధ మరి పుష్టికరంగా, ఆరోగ్యకరంగా, హృదయానికి ఆహ్లాదాన్ని కలిగించే విధంగా ఉంటాయి. హృదయ అంటే మనస్సును కూడా ప్రశాంతంగా ఉండేటట్లు చేస్తాయి ఈ సాత్విక ఆహారాలు అని చెప్తూ, సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు బలం, ఆరోగ్య, ఆయు అని ముందే చెప్పారు కదా, ఆయువుని, బలాన్ని, ఆరోగ్యాన్ని, మరి ఆనందాన్ని. సుఖం అంటే ఇక్కడ ఏదో లగ్జూరియస్ అని కాదు, మనస్సుకు ప్రశాంతతను కలిగించే ఆనందాన్ని వృద్ధి చేస్తాయి. అలాగే రసవంతంగా ఉంటాయి, పుష్టికరమైనవి, ఆరోగ్యకరమైనవి, మనస్సును కూడా ఆహ్లాదంగా ప్రశాంతంగా ఉంచేవి ఈ ఆహారాలు. ఏమిటి అంటే ఇక్కడ ఎగ్జాంపుల్ చూపిస్తున్నారు. పాలు, పెరుగు, మరి పండ్లు, కాయగూరలు, అలాగే మరి ధాన్యాలు,
కాయగూరలు ఇవన్నీ కూడా సాత్విక ఆహారం కింద వస్తాయి. ఇక రజోగుణంలో ఉన్న వాళ్ళకి ప్రియమైన ఆహారాలు ఏమిటి? కట్వం లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. కట్వం చాలా చేదుగా, ఆమ్ల పుల్లగా, లవణం ఉప్పుగా, ఉష్ణ అంటే చాలా తీక్షణంగా అంటే ఘాటుగా ఉన్నవి, తీక్ష్ణ రూక్ష విదాహిన అంటే రసం లేని ఎండిపోయినట్లున్న ఆహారం అంటే ఫ్రైడ్ ఫుడ్స్ అన్నమాట. విపరీతంగా ఫ్రై చేస్తే దానిలో ఉన్న జ్యూసెస్ అన్ని పోతాయి కదా, అలాంటివి. ఆహారం రాజస రాజసిక గుణం ఉన్న వాళ్ళకి ఇష్టమైన ఆహారాలు. దుఃఖశోకామయ ప్రదా, ఇవి దుఃఖాన్ని శోకాన్ని ఇస్తాయి. ఎందుకు ఇటువంటి టూ మచ్ మరి ఏది తిన్నా ఆరోగ్యానికి అది మంచిది కాదు కాబట్టి, ఆరోగ్యం లేనప్పుడు మరి దుఃఖము శోకమే కదా. సో చాలా చేదుగా, చాలా పుల్లగా, బాగా ఉప్పు ఎక్కువ తిన్నా, అలాగే వేడి అంటే ఇక్కడ ఘాటు అంటే విపరీతమైన మసాలాలు ఇవన్నీ తినడం, ఇవి ఇలా తిన్నా, లేదంటే దహనం చేసిన పొడి అంటే ఎండిపోయినట్లున్నవి అంటే విపరీతంగా ఫ్రై చేసిన ఇలాంటి ఆహారాలన్నీ రజోగుణం వాళ్ళకి ప్రియమైనవి. ఇటువంటి ఆహారాలు మరి బాధని, దుఃఖాన్ని, రోగాన్ని కలిగిస్తాయి. ఇక్కడ మరి ఇంతింత మిరపకాయలు ఈ టూ మచ్ కారం తింటున్నారు కదా, సో అదొక ఎగ్జాంపుల్గా చూపిస్తున్నారు. మరి ఈ రకంగా ఎక్కువ కారాలు, ఘాటులు తినడం కూడా రజోగుణం వాళ్ళకి ఇష్టమైన ఆహారాలు. ఇవి మరి ఆరోగ్యానికి అంత మంచిది కాదు అని చెప్తున్నారు. అందుకే మన వాళ్ళు నీ కోపం ఎక్కువైంది కారం తగ్గించు అని కూడా అంటూ ఉంటారు. కొంత మనకి కూడా ఈ విషయం తెలుసు. ఇక తమో గుణం వాళ్ళు యాతయామం గతరసం పూర్తి పర్యుషితం చయత్ ఉచ్ఛిష్టం అపి చామేధ్యం భోజనం తామస ప్రియం. సో తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం అంటే ఇక్కడ ఏమిటంటే ఫ్రెష్గా లేకుండా తినడము అని అర్థం. రుచి లేని, కుళ్ళిన, మరి వాసన పట్టిన, ఇతరులు తినగా మిగిలిన అంటే ఎంగిలి అది కరెక్ట్గా శుభ్రంగా తినకుండా ఇష్టం వచ్చినట్లు శుభ్రత లేకుండా తినడం. అంటరాని వస్తువులు అంటే తినకూడని వస్తువులు, ఉదాహరణకి మరి మాంసాహారం ఇటువంటివి, లేదా మత్తు పదార్థాలు, ఇవన్నీ ఇది తినకూడని వస్తువులతో కూడిన ఆహారం తమో గుణం ఉన్న వాళ్ళకి ప్రియమైనది అని చెప్తున్నారు. సో ఇక్కడ ఆహారం అంటే మనకి బలాన్ని ఇస్తుంది, మనకి ఆహారం జీర్ణమయ్యి రక్తంగా మారి మన ప్రతి బాడీ మొత్తానికి వెళ్ళి బాడీ అంతటికి కూడా శక్తిని ఇస్తుంది. అయితే ఇక్కడ మనకి వేస్ట్ అంతా బయటికి వెళ్తుంది. ఈ 2 విషయాలు జనరల్గా మనందరికీ తెలుసు. మూడవది ఏమిటి అంటే ఈ ఆహారం మైండ్ను కూడా ఎఫెక్ట్ చేస్తుంది అన్నమాట. సో ఆ రకంగా ఈ స్టమక్కి మైండ్కి కూడా కనెక్షన్ ఉంది. ఇందులోకి ఏది పంపిస్తామో అది మనస్సును కూడా ఎఫెక్ట్ చేస్తుంది అన్నమాట. అందుకే సాత్విక ఆహారం మరి సత్వగుణాన్ని పెంచితే, రాజసిక ఆహారం రజోగుణాన్ని పెంచుతుంది, తామసిక ఆహారం తమో గుణాన్ని పెంచుతుంది. సో మనం తీసుకునే ఆహారం, అందుకే యు ఆర్ వాట్ యు ఈట్ అంటున్నారు. మనం తినేదాన్ని బట్టి మన స్వభావం కూడా మారచ్చు. అందుకని సాత్విక ఆహారం తీసుకుంటూ ఉంటారు. మరి ఏది సత్వగుణంలో ఉన్న వాళ్ళు సాత్వికంగా అవ్వాలి అనుకున్నప్పుడు సాత్విక ఆహారం ముఖ్యం. సో ఇది. సో తమో గుణం ఇట్లాంటి ఆహారం అన్నమాట. రుచి లేనిది అంటే ఇట్లా పాడైపోయిన ఆహారాన్ని శ్రద్ధగా వండినప్పుడు అది నీట్గా మనం చక్కగా వీలైనంత ఫ్రెష్గా తీసుకోవాలి. తీసుకోలేకపోతే దాన్ని చక్కగా స్టోర్ చేసి దాన్ని మళ్ళీ సరి అయిన పద్ధతిలో చక్కగా వడ్డించుకుని శుభ్రంగా తినాలి. అంతేగాని అక్కడ సగం తిని పడేసి మళ్ళీ మధ్యాహ్నం వచ్చి దాన్ని కొంచెం పెలికి మళ్ళీ ఇంకెవరైనా తిని పడేస్తే దాంట్లోంచి తినడం, ఇలా పద్ధతి లేకుండా తినడం అన్నమాట. అది తమో గుణానికి ప్రతీక అంటున్నారు. కొంతమంది అడుగుతూ ఉంటారు, మరి ప్రొద్దున్నే మేము 9ంటికి వంట చేసుకుని ఆఫీస్కి వెళ్ళాలి, అది మరి మధ్యాహ్నం మేమే 12ంటికో 1 గంటకో తింటాము, మరి అది కూడా తమో గుణమైనా 3 గంటల ముందు చేసింది అంటున్నారు కదా అని డౌట్ వస్తూ ఉంటుంది. ఇక్కడ అది జనరల్గా మనం ఇంట్లో ఉండి వండుకుని వెంటనే తినకుండా, అది ఎప్పటికో పద్ధతి లేకుండా కవర్ చేయకుండా ఇష్టం వచ్చినట్లు పడేసి, సగం తిని పడేసి మళ్ళీ తిని వీళ్ళు తిని వదిలేసింది ఇష్టం అట్లా తినడం కరెక్ట్ కాదు. వీలైనంత శుభ్రంగా వండిన దానిని వెంటనే ఫ్రెష్గా తినమని అర్థం.
సో ఇప్పుడు మరి ఆఫీస్కి వెళ్ళాలి తప్పదు, కానీ మనం పిచ్చి పిచ్చిగా పెట్టుకుంటున్నామా, వండుకుంటున్నాం ఫ్రెష్గా చక్కగా దాన్ని ఒక క్యారియర్లో ఒక బాక్స్లో పెట్టుకుని మూత పెట్టుకుని దాన్ని బ్యాగ్లో పెట్టుకుని పద్ధతిగా తీసుకువెళ్తున్నాం, మళ్ళీ తినబోయే ముందు మూత తీసి తింటున్నాం. సో అది మరి ఓకే, ఎందుకంటే మరి అప్పటికప్పుడు ఆఫీస్లో వండుకుని తినలేం కాబట్టి ఒక పద్ధతిగా దాన్ని స్టోర్ చేసుకుని నీట్గా మళ్ళీ తినడం అది. సో వీలైనంత అదే ఇంట్లో ఉన్నప్పుడు వండిన తర్వాత వీలైనంత వెంటనే ఫ్రెష్గా దానిని పద్ధతిగా తీసుకోవడం అది. సో అలా చేయలేనప్పుడు ఆ తర్వాత వండిన దానిని కూడా సరిగ్గా స్టోర్ చేయకుండా పాడైపోయేటట్లు, ఆ పాడైన దాన్ని ఇష్టం వచ్చినట్లు తినడం, ఇదంతా తినకూడని వస్తువులు తినడం, ఇదంతా కూడా తమో గుణం వాళ్ళకి ఇష్టమైన విధంగా తినే పద్ధతి అన్నమాట. సో ఇప్పుడు మరి తమో గుణంతో తినకూడనివి ఫ్యాటీ ఫుడ్స్, ఈ మీట్ ఇవన్నీ తిన్నప్పుడు మరి బాడీ కూడా ఇలా పెరిగిపోతుంది. సత్వగుణంలో కాయగూరలు పళ్ళు ఇవి తింటే మరి మనం కూడా ఆరోగ్యంగా ఇలా ఉంటామని చెప్పేసి మళ్ళీ ఒక ఎగ్జాంపుల్ చూపిస్తున్నారు, యు ఆర్ వాట్ యు ఈట్ అని. సో సత్వగుణ ఆహారం కాయగూరలు పండ్లు ఇవన్నీ ఉంటాయి. మరి రజోగుణ ఆహారాల్లో ఇదిగో మరి టూ మచ్ కారము, కాఫీలు, టీలు, ఫ్రైడ్ ఫుడ్స్ ఇటువంటివన్నీ తింటూ ఉంటారు. మరి ఘాటుగా మంచి మసాలాలతో. తామసిక ఆహారమేమో అసలు తినకూడనివి విపరీతంగా తినడం కూడా పద్ధతి లేకుండా. ఇక్కడ మరి ఐస్ క్రీమ్ ఉందంటే 3 స్కూప్స్ ఐస్ క్రీము, మరి స్వీట్స్ విపరీతంగా స్వీట్లు తినడం, ఏదో కొంత తిని ఊరుకోవడం కాదు, ఈ క్యాండీస్ ఇవి అవి, తర్వాత కోకు, మరి ఈ మీట్ ఈటింగ్ ఇవన్నీ కూడా తమో గుణ ఆహారాలు అని చెప్తున్నారు. సో సత్వగుణంలో మనం సాత్విక ఆహారం తీసుకున్నప్పుడు మరి సమత్వంతో ప్రశాంతతతో ఎప్పుడు కూడా మరి స్వచ్ఛతతో ఉండగలుగుతాం. అదే రజోగుణం అయితే మరి ఎప్పుడు కూడా అలజడి, ఏదో తీవ్రమైన కోరికలు, మనస్సుకి విపరీతమైన ఆందోళనలు, ఆ కోరికలు తీర్చుకోవడం కోసం. ఇక తమో గుణంలో ఉంటే ఇక అసలు మందమతిగా ఉండడం, మరి ఏ పని చేయకుండా ఉండడం, ఎప్పుడు కూడా ఏదో బాధలో ఉన్నట్లు ఉండడం, ఎప్పుడు మరి చురుకుదనం లేకుండా ఇలా ఉండడం, సోమరితనంతో. ఇవన్నీ తమో గుణం యొక్క లక్షణాలను మళ్ళీ చూపిస్తున్నారు. ఇవన్నీ తామసిక ఆహారం ఉన్నప్పుడు ఇలా అవుతారు. ఇక అది మనం ఇప్పుడు ఆహారం గురించి చూసాం. ఇప్పుడు యజ్ఞము ఏమిటో చూద్దాం. యజ్ఞం ఎలా ఉంటుంది అనేది, ఎలా చేయాలి, ఈ 3 గుణాల్లో ఎలా ఉంటుంది, ఏ రకంగా ఉంటుంది. అఫలాకాంక్షిభిర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్విక. సో ఇక్కడ చూడండి, యజ్ఞం అంటే చక్కగా క్లియర్గా చెప్తున్నారు. అఫలాకాంక్షిభిర్యజ్ఞం అంటే మరి ప్రతిఫలం కోరుకోకుండా చేసే యజ్ఞం. విధి దృష్టో అంటే ఇది నా బాధ్యత అనే దృష్టితో యజ్యతే చేసినటువంటి యజ్ఞం. సో ఏదో కావాలని కోరుకోకుండా ఇది నా బాధ్యత కాబట్టి చేస్తున్నాను. సో మనం ఏదైనా పని చేసినప్పుడు ఇది వస్తే ఇది చేస్తే ఇంత లాభం వస్తుందే అనుకోకుండా ఇది నా బాధ్యత చెయ్యాలి. నిజమే, మనకి మరి డబ్బు సంసారాన్ని పోషించడానికి ఎవరికైనా డబ్బు అవసరం, జీవనం గడించడానికి. గృహస్థున్నాడంటే వాడి బాధ్యత ఏమిటంటే సంసారాన్ని, భార్యను పిల్లలను మరి అందరినీ పోషించాలి, కుటుంబాన్ని. కాబట్టి కొంత ధనం అవసరం. సో అది విపరీతమైన లాభం వస్తే ఇచ్చేద్దాం అనేటటువంటి అలాంటి రాగద్వేష ఆలోచనల్ని పక్కన పెట్టి మనం మన బాధ్యత, సో మనం ఈ పని చేసి మనం కుటుంబాన్ని పోషించుకోవాలి అన్నంత వరకు మనం అలా ఉండాలి. కానీ ఏదో ఇంత లాభం గడించి వాళ్ళకంటే ఎక్కువ సంపాదిద్దాం, వీళ్ళకంటే ఎక్కువ వాళ్ళకంటే పెద్ద కారు కొందాం, వీళ్ళకంటే పెద్ద ఇల్లు కడదాం, ఇటువంటి భావాలను తగ్గించుకుని మన డ్యూటీ కాబట్టి మనం ముందు తెచ్చుకుని మన కుటుంబాన్ని పోషించడం వరకు మనం కాన్సన్ట్రేట్ చేయాలి. ఆ తర్వాత అది కావాలి ఇది కావాలి అనేటటువంటి ఆలోచన విధానాన్ని మనం పక్కన పెట్టాలి. అదొక ఎగ్జాంపుల్. సో ఇక్కడ ఏం చెప్తున్నారు అంటే అలా మరి ప్రతిఫల మీద కాంక్ష కాకుండా ఇది నా బాధ్యత అనుకుని పని చేసినప్పుడు యష్టవ్యమేవేతి మన సమాధాయస సాత్విక. ఇలా నా బాధ్యత అని చెప్పేసి ఇష్టం వచ్చినట్లు చేయడం కాదు, దృఢ సంకల్పంతో చక్కగా విజయవంతం అయ్యేటట్లే పని చేయాలి. సో అలా చేసినటువంటి యజ్ఞం సత్వగుణంతో చేసే యజ్ఞం.
సో శాస్త్ర ఆదేశాల ప్రకారం, అంటే శాస్త్రాలు చెప్పిన ప్రకారం, అంటే కరెక్ట్ అయిన మార్గంలో, ధర్మ మార్గంలో నువ్వు ఏ పని చేసినా చెయ్యి. అది కూడా ఏదో లాభం కోసం అన్నట్లు కాకుండా ఇది నా బాధ్యత అనుకుని చెయ్యి. చేసి ప్రతిఫలం ఎలా ఉన్నా సరే దాని మీద దృష్టి పెట్టకుండా, ప్రతిఫలం కోరుకోకుండా అసలు పని ఎందుకు చేస్తాము అని వెంటనే ఒక డౌట్ వస్తుంది. అది కాదు ఇక్కడ. ప్రతిఫలం కోరుకోకుండా అంటే ఎలాగూ ప్రతిఫలాన్ని తీసుకుంటున్నాం, కానీ ఏ భావంతో తీసుకుంటున్నాం అంటే ప్రసాద భావంతోనో సమత్వంతోనో తీసుకుంటున్నాం ఏదొచ్చినా. సో అలా ప్రతిఫలం మీదే కాన్సన్ట్రేట్ చేయకుండా పనిని కరెక్ట్గా ధర్మ మార్గంలో చేయటం, మరి మనస్సులో దృఢ సంకల్పంతో ఈ రకంగా పని బాగా విజయవంతంగా చేయాలని చేస్తాం. అలా చేయగలగడం సత్వగుణంతో చేసే యజ్ఞము. ఇక్కడ మరి నిజమైన యజ్ఞాన్ని చూపిస్తున్నారు. ఏది? భగవంతుడికి ఇందులో సమర్పించి, మరి ఇదేదో మన కోసం సమర్పించుకుంటున్నాం అనుకోండి, నైవేద్యం సమర్పించారు, మనం తినడానికని సమర్పిస్తామా? భగవంతుడికి ఇస్తాం. ఆ తర్వాత పోనీ తీసుకోకుండా ఊరుకుంటున్నామా? తీసుకుంటున్నాం. కానీ ఎలా తీసుకుంటున్నాం? ప్రసాదం అని తీసుకుంటున్నాం. అలాగే ఈ యజ్ఞం ఎలా చేస్తారో పని కూడా భగవంతుడికి సమర్పిస్తున్నాను అనుకుంటూ పని నుండి ఏది వచ్చినా మనం ప్రతిఫలం మీద మైండ్ పెట్టకుండా పని బాగా చేయాలి. భగవంతుడికి సమర్పిస్తున్నాం అన్నప్పుడు ఇష్టం వచ్చినట్లు చేస్తామా పని? అది కరెక్ట్ అయిన మార్గంలో ఆయనకు నచ్చే విధంగా చేసి మనం వీలైనంత వరకు శాయశక్తుల ఆ రకంగా పనిని సక్రమంగా చేసి ఆ తర్వాత ఏది వచ్చినా అది భగవత్ ప్రసాదం అని స్వీకరించినప్పుడు ఆ పని కూడా యజ్ఞం అవుతుంది. అది మనకి బంధాలు కలిగించినటువంటి మార్గం. కర్మబంధాలు కలిగించుకోకూడదంటే ఇలా చేయాలి ప్రతి పని. అందుకే మనకి 3rd చాప్టర్లోనే చెప్పారు ఎలా పని చేయాలి అనేది. సో నువ్వు లోకోయం అన్యత్రా లోకోయం కర్మబంధన అని చెప్పి తదర్థం ఏది నువ్వు యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధన అని 3rd చాప్టర్లో ఉంది. యజ్ఞం కోసం అన్నట్లుగా నువ్వు పని చేయి. అన్యత్ర వేరే రకంగా చేసినట్లయితే లోకోయం లోకంలో కర్మబంధన కర్మబంధాలు ఏర్పడతాయి. సో నువ్వు యజ్ఞంలాగా ఇలా చేస్తే నీ కర్మబంధాలు ఉండవు. కర్మబంధాలు ఉండవంటే ఏమిటి? మోక్షం వస్తుంది. సో అన్యత్ర నువ్వు వేరే రకంగా అంటే ప్రతిఫలం కోసం చేశావనుకో, అప్పుడు నీకు లోకంలో కర్మబంధాలు ఏర్పడతాయి అని చెప్పారు. సో ఈ కర్మబంధాలు లేనటువంటి జీవితం గడపాలి అంటే ఇలా ఏ పని చేసినా మనం యజ్ఞంలాగా చేస్తూ, అంటే ప్రతిఫలాసక్తి లేకుండా ఏదొచ్చినా భగవత్ ప్రసాదం అనుకునే విధంగా మనం ప్రతి పని చేయగలిగినప్పుడు మోక్ష సాధనకు పరిపూర్ణతకు అది దారి. సో ఇక్కడ అది యజ్ఞం చేసే విధానం. సరే ఈ కలియుగంలో సంకీర్తన యజ్ఞం చాలా ప్రధానం. భగవన్నామ స్మరణే మరి భగవంతుని చేర్చే మార్గం అని చెప్తున్నారు కాబట్టి అది కూడా ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. కానీ వేరే పనులు కూడా చేయాలి కాబట్టి ఈ జీవితంలో ఆ పనులన్నీ కూడా ఈ రకంగా చేయాలి అని భగవంతుడు చెప్తున్నారు. సో ఈ శాస్త్రాలు చెప్పిన ప్రకారంగా నీవు భగవదర్పితం అనుకుంటూ ప్రతిఫలం నా కోసం అనే భావంతో కాకుండా ఏదొచ్చినా అది భగవత్ ప్రసాదం అని అనుకో. అంతేగాని నా పనికి ప్రతిఫలం అనుకోకుండా ఏదొచ్చినా భగవంతుడు ఇచ్చారు అని సమత్వంతో దాన్ని స్వీకరించు అని చెప్పి అప్పుడు అది ఏ పనైనా యజ్ఞంతో సమానం అవుతుంది. ఇక అది సత్వగుణం. జనరల్గా యజ్ఞం అనేది అలా ఉంటుంది. ఇక అలా కాకుండా అభిసందాయతు ఫలం దంబార్థం అపి చైవయత్ ఇజ్జతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో రజోగుణంలో చేసే పని ఎలా ఉంటుందట యజ్ఞం? అభిసందాయతు ఫలం, ఫలితం కోసమే చేస్తారు జనరల్గా. మరి మన అందరం అంతే కదా, ఇదేమిటి ఫలితం కోసం కాకపోతే పని ఎందుకు చేస్తాం అనుకుంటాం. సో ఇదంతా రజోగుణం. ఫలితం కోసం దంబార్థం, గర్వంగా మరి గొప్పగా అహంకారం కోసం చేసే యజ్ఞం ఇజ్జతే భరత శ్రేష్ఠ, భరతులలో శ్రేష్ఠుడా అర్జున, తమ యజ్ఞం అటువంటి యజ్ఞం విద్ధి రాజసం, రజోగుణం అని తెలుసుకో. సో ప్రతిఫలాపేక్షతో అహంకారం కోసం చేసే యజ్ఞం రజోగుణ స్వభావం అని తెలుసుకో. ఇక్కడ ఉదాహరణ చూడండి, ఇతను డబ్బు ఇస్తున్నాడు, వీళ్ళెవరో పాపం వాళ్ళకి అవసరం, డబ్బు అడుగుతున్నారు, వాళ్ళకి ఇస్తున్నాడు.
కరెక్టే, మంచిదే, కానీ ఏ భావంతో ఇస్తున్నాడు అనేది ముఖ్యం. గర్వంగా నేను ఇవ్వగలననే అహంకారంతో ఇస్తున్నాడు. ఇది నా బాధ్యత, మనిషిగా నాకు భగవంతుడు ఇచ్చిన దాంట్లో నేను అవతల వాళ్ళకి సహాయపడాలి అనేటటువంటి నమ్రత అక్కడ లేదు. సో ఇవ్వటం సత్వగుణంలో ఉన్నవాడు ఇవ్వచ్చు, రజోగుణంలో ఉన్నవాడు ఇవ్వచ్చు, కానీ ఇద్దరూ ఒకటే చేస్తున్నారు, దానం ఇస్తున్నారు. ఏ భావంతో ఇస్తున్నారో అది ముఖ్యం. నువ్వు ఇవ్వడం కంటే కూడా నీ మనస్సులో ఏ భావంతో నువ్వు ఉన్నావు, నీ స్వభావం ఏమిటి, నీ ఆలోచనలు ఏమిటి అన్న దాని మీదే మనకి అన్నీ కూడా, మన కర్మబంధాలు కూడా దాని మీద ఆధారపడి ఉంది, ఆ స్వభావం మీద. కాబట్టి ఆ మైండ్ సెట్ని మార్చుకోవాలి. ఈ అహంకార తత్వంతో ఇవ్వడం కాకుండా మంచితనం, సత్వగుణం అంటే వినయంతో, విధేయతతో, అవతల వాళ్ళు మనలాంటి వాళ్ళే, భగవంతుడు మనకి ఇచ్చిన దాంట్లో మనం ఇవ్వడం మన బాధ్యత అనుకుని ఇవ్వడం, అది తేడా అన్నమాట. సో భగవంతుడు వీళ్ళు యాక్షన్ కంటే యాక్షన్ వెనుకున్నటువంటి భావాలకు ఎక్కువ ఇంపార్టెన్స్. భగవంతుడు భావప్రియుడు అంటారు. ఎందుకు? ఆయన నీ మనసులో ఏ ఉద్దేశంతో నువ్వు ఉన్నావో అది ముఖ్యం. నువ్వు పైకి చేసే పని కన్నా నువ్వు దానం ఇవ్వచ్చు, కానీ నువ్వు గర్వంతో చేస్తే అది రజోగుణమే. మరి అది నువ్వు నమ్రతతో చేస్తే అది సత్వగుణం. సో రజోగుణం వాళ్ళు ఇలా చేస్తూ ఉంటారు దానం. ఇక తమోగుణం ఉన్న వాళ్ళు విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. ఇక విధిహీనం, అసృష్టాన్నం అంటే శాస్త్రాల పట్ల అసలు గౌరవం లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం పెట్టకుండా, యజ్ఞం చేసినప్పుడు మరి అందరికీ నైవేద్యం పెట్టి ప్రసాదం పెడతాం, వీళ్ళు ప్రసాదాలు కూడా పెట్టకుండా, మంత్రహీనం మంత్రాలు చదవకుండా, అదక్షిణం యజ్ఞం చేసి పెట్టిన పురోహితుడికి దక్షిణ ఇస్తాం, దక్షిణ లేకుండా, శ్రద్ధావిరహితం అసలు శ్రద్ధే లేకుండా చేసిన యజ్ఞం తామసం పరిచక్షతే, తమో గుణ యజ్ఞం అని చెప్తారు. సో శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేద మంత్రోచ్చారణ లేకుండా, దక్షిణ లేకుండా, అశ్రద్ధతో చేసే యజ్ఞాన్ని తామసిక యజ్ఞం అని అంటారు. ఇక్కడ ఈ తమోగుణ యజ్ఞానికి ఇలా రోడ్డు మీద ఈ సామాన్ తగలబెట్టడం చూపిస్తున్నారు. ఎందుకు? ఎవరైనా చెప్పగలరా? ఈ ఎగ్జాంపుల్ తమోగుణ ఎగ్జాంపుల్ అని. ఇప్పుడు మనం చెప్పుకున్న విషయానికి ఈ ఎగ్జాంపుల్ ఎలా సూట్ అవుతుంది? ఎవరైనా చెప్పగలరా? మనకి ఇక్కడ తమోగుణ యజ్ఞం ఏమిటో వివరించారు కదా, ఈ వివరణకు ఇది ఎగ్జాంపుల్ అంటున్నారు. ఈ రోజుల్లో తమోగుణం ఇలా ఈ పని తమోగుణ యజ్ఞం అంటున్నారు. ఎందుకు? వాళ్ళ యొక్క వ్యతిరేకతని చూపించటం, రజోగుణం తాలూకా ప్రకోపానికి గురవటం, అలా అటువంటిదా మాతాజీది? అలా అనుకోవచ్చు. ఇది మనం రజోగుణం కాదు, ప్రస్తుతం తమోగుణం గురించి మాట్లాడుకుంటున్నాం. రజోగుణం ఏమో ఇవ్వడం చేస్తున్నారు, కానీ అహంకారంతో ఇస్తున్నారు, అది డిఫరెంట్. అదే మాతాజీ, రజోగుణం ఇంకా మితిమీరిపోయి కిందకి వచ్చేసి తమో గుణంలోకి వచ్చేసి వాళ్ళకి అనుకున్నది అవ్వకుండా, అదే ఈ అవసరం లేని వస్తువులన్నీ రోడ్డు మీద మంట పెడుతుండడం, లేదు విద్రోహ శక్తిగా వాళ్ళకి నచ్చనివి చేస్తూ ఉండటం. కరెక్ట్. సో అందుకని ఇప్పుడు ఇది చేస్తున్నారంటే మనం ఏమనుకుంటాం, యూజువల్ గా మనం మనకి ఉపయోగపడదు, వేరే వాళ్ళకి ఉపయోగపడకూడదు అనే భావంతో తమో గుణంలో ఉండి నాశనం. కరెక్టే, కరెక్ట్ మాతాజీ. సో ఇప్పుడు మనం స్ట్రైక్స్ అవి చేస్తూ ఉంటారు కదా, అప్పుడు ఏం చేస్తారు, ఆ చుట్టుపక్కల సామాన్లు, ఏదైనా షాప్స్ ఉంటే షాప్లో సామాన్లు బయటికి తెచ్చి తగలబెట్టడం, స్కూల్స్కి వెళ్ళి అక్కడ ఏదో ధ్వంసం చేయడం, ఇటువంటివి ఎన్నెన్నో చేస్తూ ఉంటారు. ఏది? పబ్లిక్కి నష్టం కలిగించే పనులు. సో బస్సులు తగలబెట్టడం, ఇటువంటివన్నీ చేస్తూ ఉంటారు కదా. సో ఇవి ఏమిటి మరి? చేయవలసిన పనులు, శాస్త్ర నిర్దేశాల పట్ల గౌరవం, అది చేయడం తప్పు అని మనకు అందరికీ బేసిక్గా తెలుసు. శాస్త్రాలు గొప్పగా తెలియకపోయిన వాళ్ళకు కూడా ఇది కరెక్ట్ అయిన పని కాదని కొన్ని బేసిక్ విషయాలు అందరికీ తెలుసు. మరి మనం చిన్నప్పటి నుంచి పెద్దవాళ్ళు చెప్తే, టీచర్లు చెప్తే నేర్చుకుంటుంది. సో అయినా కూడా
ఆ విషయాల మీద గౌరవం లేకుండా ప్రసాద వితరణం అంటే యజ్ఞం చేస్తే ఎవరికైనా ప్రసాదం పెడతాం, వీళ్ళు ప్రసాదం పెట్టకపోగా అవతల వాళ్ళకి నష్టం చేస్తున్నారు. వేద మంత్రోచ్చారణ సరి అయిన పవిత్రమైన వేదాలు చదవకపోగా ఇలా వీళ్ళు చెడు భావాలతో చెడు మాటలతో వాళ్ళు ఈ పనులు చేస్తున్నారు. దక్షిణ లేకుండా అవతల వాళ్ళకి దక్షిణ ఇచ్చేది బదులు వాళ్ళకున్న దాన్ని తీసుకుని తగలబెడుతున్నారు. అశ్రద్ధ, ఏమాత్రం పద్ధతి లేకుండా ఇలా చేస్తున్నారు. సో ఇటువంటి పనులను ఈ రోజుల్లో ఇలా చేసినప్పుడు అది తామసిక యజ్ఞం అని చెప్పుకోవచ్చు అనమాట. అది ఈ రోజుల్లో దానికి ఎగ్జాంపుల్గా ఇలా తమో గుణానికి ఈ రోజుల్లో ఏమిటి ఎగ్జాంపుల్ అని మనకు డౌట్ వస్తే ఇటువంటి చెడు పనులన్నీ కూడా తామసిక యజ్ఞాలుగా చెప్పబడ్డాయి అని చెప్పి ఇక్కడ యజ్ఞం గురించి చెప్పారనమాట. సో మనం ఇప్పుడు 3 పాయింట్స్ కవర్ చేసాం. వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో మంజుల మాతాజీ, సో జీవన శైలికి సంబంధించిన 7 విషయాల్లో శ్రద్ధ చూసాం, ఆహారం చూసాం, యజ్ఞం చూసాం. ఇప్పుడు స్వభావం అంటున్నారు, స్వభావం చూద్దాం. సో స్వభావం అది శారీరకం, మానసికం, వాక్ స్వభావం, వాక్ ప్రవర్తన. శారీరక ప్రవర్తన ఎలా ఉండాలో ఇప్పుడు ఇక్కడ చెప్తున్నారు. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. దేవతలను, ద్విజులు అంటే బ్రాహ్మణులను, గురువులను, ప్రాజ్ఞులు అంటే అన్నీ తెలిసిన పెద్దవాళ్లను, పూజించడం, శౌచం మరి పవిత్రంగా ఉండడం అంటే చెడు అలవాట్లు లేకుండా, అలాగే ఆర్జవం సరళత్వంతో ఉండడం, మరి మనుషులు ఎప్పుడు ఆందోళనతో చిరాకుతో ఉండకుండా ఎప్పుడు సరళంగా మృదువుగా ఉండడం. బ్రహ్మచర్యం అంటే మరి గృహస్థుకు ముందు జీవితం అంతా బ్రహ్మచర్యంగా ఉండాలి. అంటే చదువుకునేటప్పుడు, గురువు దగ్గర నేర్చుకునేటప్పుడు. అహింస అంటే మరి ఏ జీవిని హింసించకూడదు, మానసికంగా అయినా శారీరకంగా కూడా ఏ మనిషిని హింసించకూడదు. శారీరం మరి ఇదంతా మరియు అహింస ఇవన్నీ శారీరం తప్ప ఉచ్యతే, శారీరక తపస్సు అని చెప్తారు. సో భగవంతుణ్ణి, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రులు వంటి పెద్దలను పూజించడం, శౌచం పవిత్రంగా ఉండడం, శుచిత్వం అంటే శారీరక శుచిత్వమే కాదు మానసికంగా మంచి భావాలతో ఉండడం, సరళత్వం, బ్రహ్మచర్యం మరి గృహస్థుకు ముందు మరి బ్రహ్మచర్యం పాటించడం, గృహస్థుగా ఉన్నప్పుడు కూడా మరి భార్యేతర సంబంధాలు ఏదైనా వివాహేతర సంబంధాలు లేకుండా ఉండడం, అహింస ఇవన్నీ కూడా మరి శారీరక తపస్సులని చెప్తారు. సో అన్ని చిన్నప్పటి నుంచి ఇలా పెద్దవాళ్ళని గౌరవించడం, పవిత్రంగా ఉండడం, మృదుత్వంతో ఉండడం, స్వభావం మరి ఇలాంటి నియమాలన్నీ చక్కగా పాటిస్తూ ఎవరిని హింసించకుండా ఉండడం శారీరక తపస్సు. ఇక శారీరక తపస్సు చూసాం. ఇక్కడ వాక్ తపస్సు, మానసిక తపస్సు నేను అవి కూడా చెప్తాను. సో అవి కూడా చూద్దాం. సో శారీరక తపస్సు మరి దేవతలను, బ్రాహ్మణుల్ని మరి గురువుల్ని, తల్లిదండ్రుల్ని పూజించడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస ఇవన్నీ దేహ సంబంధమైన తపస్సులు. ఇక వాక్ తపస్సు ఎలా ఉంటుంది అంటే వెరీ ఇంపార్టెంట్. అందరం ప్రతిసారి నోరు తెరిచి వద్దనుకున్న మాట్లాడుతూనే ఉంటాం. అవతల వాళ్ళ మాట పూర్తి కాకముందే మనం మాట్లాడేస్తూ ఉంటాం, వాళ్ళని మధ్యలో ఆపేసి మన మాటే ముందు మనం మాట్లాడాలి అనే భావం ఉంటుంది. సో
ఈ మాట అనేది అసలు ఎలా మాట్లాడాలి అనేది ఇక్కడ చక్కగా భగవంతుడు చెప్పారు. అనుద్వేగకరం వాక్యం సత్యం ప్రియాహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. అనుద్వేగకరంగా ఉండాలి వాక్యం. ఊరికినే ఉద్వేగంగా ఆవేశంగా మరి మన హడావుడిగా కోపంగా మాట్లాడటం కాదు, ప్రశాంతంగా ఉద్వేగం లేకుండా మాట్లాడాలి. తర్వాత ఎలా ఉండాలి ఆ మాట? సత్యం, చెప్పేది నిజంగా సత్యమై ఉండాలి. ప్రియం, అవతల వాళ్ళకి వినడానికి ప్రియకరంగా ఉండాలి. వాళ్ళకి ఇష్టం లేనిది చెప్పాలని తహతహన ఆపుకోవాలి. మరి అవతలకు వెళ్ళి మీ ఇంట్లో ఏదో ఫంక్షన్ జరిగిందంట, మీ ఇంట్లో భోజనం ఏమీ బాగుండలేదని వాళ్ళందరూ అంటున్నారని చెప్తే వాళ్ళకి ఏమైనా ఆ విషయం గురించి విన్నప్పుడు ఆనందం కలిగిస్తుందా? సో ఇటువంటి అన్నెసెసరీ అనవసరమైన మాటలు, అవతల వాళ్ళకి ప్రియం కాని మాటలు చెప్పడం ఆపాలి అంటున్నారు. అలాగే హితం, అవతల వాళ్ళకి బెనిఫిషియల్ కాని మాటలు చెప్పకు అంటున్నారు అనమాట. అంటే అవతల వాళ్ళని చెడు గురించి ప్రోత్సహించడం చేయకపోవడమే కాకుండా మరి వాళ్ళకి పనికిరానివి, వాళ్ళకు ఉపయోగం లేని విషయాలు చెప్పకు. ఇప్పుడు మనం చెప్పుకున్న ఎగ్జాంపుల్ కూడా దీనికి సరిపోతుంది. ఏది, మీ ఇంట్లో ఏదో జరిగింది, ఏది సరిగ్గా కుదరలేదు అంటున్నారు వంటలు అంటే వాళ్ళకి అదేమైనా ఉపయోగపడే విషయమైనా, వినడానికి ప్రియకరమైన విషయమైనా ఏది కాదు. సో ఇటువంటివి చెప్పడం వల్ల ఉపయోగమే లేదు. కాబట్టి మనం మాట్లాడే ముందు అసలు మన మాట సత్యమేనా, మన మాట అవతల వాడికి వినడానికి ప్రియకరమైనదేనా, మన మాట అవతల వాడికి హితకరమైనదేనా, వాడికి బెనిఫిట్ చేసేదేనా అని ఆలోచించుకుని మాట్లాడాలి అని భగవంతుడు చెప్పాడు. ఈ 3 టెస్టులు చేయందే మనం ఒక మాట మాట్లాడకూడదు. మనం చెప్పేది నిజమైనా, అవసరమైనా, అవతల వాడికి అది ఉపయోగమైనా, అది అవతల వాడికి వింటే సంతోషాన్ని కలిగించేదైనా, అప్రియకరమైన విషయం చెప్తున్నామా అనేది కూడా ఆలోచించుకోవాలి. కొన్నిసార్లు కొన్ని ఎక్సెప్షన్స్ ఎక్కడొస్తాయి, మన పిల్లలకు తప్పు చేసినప్పుడు ఇది తప్పు అని చెప్పాలి. వాళ్ళకి అది వినడం ఇష్టం లేకపోవచ్చు, కానీ తల్లిదండ్రులుగా ఎవరైనా టీచర్స్ అయినా చెప్పాల్సిన బాధ్యత ఉంది, అది వేరు. అంతేగాని ఇలా పిచ్చాపాటిగా మనం ఎవరి దగ్గరికి పడితే వాళ్ళ దగ్గరికి వెళ్ళి మిమ్మల్ని వాళ్ళు ఇలా అంటున్నారు, వీళ్ళు ఇలా అంటున్నారు, మీ ఇంట్లో జరిగింది బాగుండలేదు అంటున్నారు, మీరు కట్టుకున్న చీర బాగుండలేదు అంటున్నారు, మీరు కొన్న వస్తువు మంచిది ఉపయోగకరమైనదే కాదంటున్నారు, ఇటువంటివన్నీ చెప్పామంటే దానివల్ల ఉపయోగం ఏముంది? వాళ్ళకి వినడానికి ఏమైనా ఇష్టకరమైన విషయమా, వాళ్ళకి దానివల్ల ఏమైనా బెనిఫిట్ ఉందా? ఏమీ లేదు. లేకపోగా వాళ్ళకి ఇంకా మనస్తాపాన్ని క్రియేట్ చేసిన వాళ్ళం అవుతాం. కాబట్టి సత్యం, హితం, ప్రియం ఈ 3 సూత్రాలు పాటించాలి మనం మాట్లాడే ముందు. ఇంకా ఉద్వేగం లేకుండా మాట్లాడాలి, ప్రశాంతంగా మాట్లాడాలి. ఇది ఫస్ట్ ఈ చెప్పిన విషయం. ఎలా మాట్లాడాలి, ఏం మాట్లాడాలి. తరువాత స్వాధ్యాయాభ్యసనం చైవ, మరియు స్వాధ్యాయాసనం. స్వాధ్యాయం అంటే ఏం చెప్పాం? మనకి ఈ మాట ఇంకొక చోట కూడా వచ్చింది, స్వాధ్యాయం అన్నాం. అంటే ఏంటి అర్థం? స్వాధ్యాయ అంటే తన తోటి వారితో కలిసి మంచి మాటల్ని, మంచి మంచి విషయాల్ని పంచుకోవటం సత్సంగం లాంటిది మాతాజీ. స్వాధ్యాయ అభ్యసనం అంటే వేద వాంగ్మయాన్ని పఠించడం, వేదాలను చదవడం అన్నమాట. సో దాన్ని స్వాధ్యాయం అంటారు. స్వాధ్యాయ అంటే వేద వాంగ్మయాన్ని పఠించడం. సో అది నిత్యం వేదాలను అభ్యసించడం, పఠించడం, ఇవన్నీ కూడా వేదాలు చదవడం కూడా వాక్ తపస్సు. సో వేదాలలో ఉన్న ప్రేయర్స్ ఇవన్నీ మనం చదవడం, ఇవన్నీ వాక్ తపస్సు. సో సత్యం, ప్రీతికరం, హితకరం, ఇతరులకు ఉద్రేకం కలిగించని మాటలు పలకడం, అలాగే నిత్యము వేదాలు అభ్యసించడం, ఇవన్నీ వాక్కుకు సంబంధించిన తపస్సులు. సో మాట అనేది ఇలా ఉండాలి. ఆ తర్వాత వేద పఠనాన్ని మన నోటితో చేయడం కూడా వాక్ తపస్సు. ఇక మానసిక తపస్సు ఎలా ఉంటుంది? మన ప్రసాద సౌమ్యత్వం మౌనమాత్మా వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. మన ప్రసాదం అంటే చక్కగా ప్రశాంతంగా, సౌమ్యంగా, మౌనం అంటే వీలైనంత మౌనంగా మనస్సును కూడా ఉంచుకోవాలి. మౌనం అంటే మాట్లాడకుండా ఉండడమే కాదు, పైకి మాట్లాడకుండా ఉండి మనస్సులో అన్ని వీళ్ళు ఏం చేస్తున్నారు, వాళ్ళు ఏం చేస్తున్నారు అంటూ అటు ఇటు చూస్తూ వీళ్ళు ఇది వాళ్ళది అంటూ మనం ఎన్నెన్నో
నిర్ణయాలు, జడ్జిమెంట్లు చేసేస్తూ ఉంటాం క్వైట్గానే, అవతల వాళ్ళ మీద గమనిస్తూ, నోట్తో మాట్లాడకపోయినా. సో అదంతా కూడా మౌనం కింద రాదు. మౌనం అంటే మనస్సును ప్రశాంతంగా ఇలాంటి అన్నెసెసరీ ఆలోచనలు ఏవీ లేకుండా కామ్గా ఉంచుకోగలగడం. అది చాలా కష్టం. అందుకే మంత్ర అన్నారు. మంత్రాన్ని జపిస్తే మనస్సు విడుదలవుతుంది ఈ భౌతిక విషయాలన్నిటి నుంచి, భగవంతుడి మీద కాన్సన్ట్రేట్ చేసి ఆ ప్రశాంతత తెచ్చుకోవచ్చు అని. సో మనస్సును మౌనంగా ఉంచుకోవడం, అలాగే మౌనం ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్. ఇది చూడగానే దాని గురించి ఆలోచిస్తూ రకరకాల మాటలు, ఆలోచనలు పెట్టుకోవడం, మరి ఆసక్తిని పెంచుకోవడం, కోరికలు పెంచుకోవడం, ఇవన్నీ కూడా మనం సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడే ఆపుకోగలుగుతాం. కోపాన్ని ఆపుకోగలుగుతాం. అవతల వాళ్ళ మీద వాళ్ళు ఇలాంటి వాళ్ళు, అలాంటి వాళ్ళు అనే జడ్జిమెంట్లు ఆపగలుగుతాం సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడు. మనకెందుకు, వాళ్ళు ఏ పరిస్థితుల్లో ఆ పని చేస్తున్నారో మనకు తెలుసా? వాళ్ళు మంచి చెడుని నిర్ణయించడానికి మనమెవరం అనేటటువంటి ఆలోచన విధానంలో ఉన్నప్పుడు మనం ఆపుకోవచ్చు. వీళ్ళు మంచివాళ్ళు, వీళ్ళు చెడ్డవాళ్ళు, వీళ్ళు అది చేస్తున్నారు, ఆ క్రిటిసిజం కానీ ఇవన్నీ కూడా మనం అన్నెసెసరీ థాట్స్ వల్లే వస్తాయి. అవతల వాళ్ళు మంచి చెడు అన్నది కూడా మన ఆలోచనలు మనకు చెప్తున్నాయి వీళ్ళు మంచి చెడు అని. సో ఎవ్రీథింగ్ ఈజ్ డిపెండ్స్ ఆన్ హౌ వి థింక్. మన ఆలోచనలే మనకి భావాలన్నీ కూడా క్రియేట్ చేస్తున్నాయి. మనం ఈ ఆలోచనలన్నీ పక్కన పెట్టినప్పుడు మనకి ఇటువంటి అన్నెసెసరీ థాట్స్, జడ్జిమెంట్లు కూడా ఉండవు. సో కంట్రోల్ చేసుకోవాలి ఇటువంటి థాట్స్ అవి లేకుండా. మౌనం, అందుకే మైండ్ని ప్రశాంతంగా ఉంచుకుని సెల్ఫ్ కంట్రోల్తో జీవితాన్ని పవిత్రం చేసుకున్నప్పుడు చేసుకోగలగడం, ఇదంతా కూడా మానసిక తపస్సు. ట్రై చేయాలి మైండ్ని ఇలా అన్నెసెసరీ థింకింగ్ లేకుండా సెల్ఫ్ కంట్రోల్తో పవిత్రంగా ఉంచుకోవడానికి మనస్సును ప్రయత్నించాలి. తృప్తి, సరళత్వం, మౌనం, ఆత్మనిగ్రహం, జీవిత పవిత్రత, ఇవన్నీ కూడా మనస్సుకు సంబంధించిన తపస్సులు అని మానసిక తపస్సును గురించి చెప్పాడు. సో ఇలా శ్రద్ధయా పరయా తప్తం తపస్తత్రివిధం నరై అఫలాకాంక్షిభిర్యుక్తై సాత్వికం పరిచక్షతే. సో శారీరక, వాక్ తపస్సు, మానసిక తపస్సు చూసాం. సో ఎవరైతే శ్రద్ధతో భగవంతుడి కోసం మరి కోరికలన్నిటినీ పక్కన పెట్టి చేసేటటువంటి ఈ 3 తపస్సులు, అంటే ఏదైనా ప్రవర్తన అనేది ఈ రకంగా భక్తిభావంతో ఉండాలి అని ఈ రకంగా చేసినప్పుడు ఈ 3 తపస్సులు, అది సాత్విక తపస్సు అని చెప్పి చెప్తున్నారు. అది. సో ఇక మానసిక తపస్సు రాజసిక తపస్సు ఎలా ఉంటుంది? సో సాత్విక తపస్సులో చక్కగా ఈ 3 ఎలా చేయాలో చెప్పారు. రాజసిక తపస్సు సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుంచి సత్కారాలు, పూజలు పొందాలి, గౌరవం పొందాలి అనేటటువంటి కోరికతో, దంభేన గర్వంతో చేసేటటువంటి పనులు రజోగుణ తపస్సు. అలాంటి బిహేవియరు క్రియతే తదిహ ప్రోక్తం, అలా చేసే పనులు ఏమంటారు అంటే రాజసం, చలం, అధ్రువం. ఇది రజోగుణ తపస్సు. ఇది అధ్రువము, చలము అంటే కదిలేది, ధ్రువం కాదు, స్థిరమైనది కాదు ఇటువంటి తపస్సు. ఇతరుల నుండి గౌరవం, సన్మానం, పూజలు పొందడం కోసం గర్వంతో చేసే తపస్సు రజోగుణ తపస్సు. ఇది అస్థిరము, అశాశ్వతం కూడా. దీనివల్ల వచ్చే బెనిఫిట్స్ అని చెప్తున్నారు. ఇక్కడ ఇతను కంప్యూటర్లో మొహం దూర్చేసి ఎంతో సీరియస్గా పనిచేస్తున్నాడు. పాపం తప్పే ఉంది, ఇంత కష్టపడి చేస్తున్నాడు అనుకుంటా. తప్పేమీ లేదు, కష్టపడి పని చేస్తున్నాడు నిజమే, కానీ ఏ భావంతో చేస్తున్నాడు? అందరికంటే ముందు నేను చేసి నేను గొప్ప అనిపించుకోవాలి, నాకు అందరూ నన్ను పొగడాలి, నాకు పెద్ద సన్మానం చేయాలి అనేటటువంటి భావంతో తొందరగా చేయాలని చూస్తున్నాడు. అంతేకాని సత్వగుణంలో ఉన్నవాడైతే ఇది నా బాధ్యత, నేను ఈ పనిని ఈ టైంకి ఫినిష్ చేయడం నా డ్యూటీ అనుకుని ఆ భావంతో చేస్తాడు. ఎవరో ఏదో గౌరవిస్తారు, తను అందరూ పొగుడుతారు అని దానికోసం చేయడంలా. సో చేసే పని ఒకటి. ఇక్కడ ఈ పాయింట్ని మీరు బాగా అర్థం చేసుకోండి. ఏ పని చేసినా పని ఒకే పని చేస్తున్నారు, సత్వగుణం వాడు, రజోగుణం వాడు.
కానీ వీడు రజోగుణం అయ్యాడు, బంధాలు కలిగించుకుంటున్నాడు. ఆ సత్వగుణం ఉన్నవాడు బంధాలు కలిగించుకోవడం లేదు. ఎందుకు అంటే ఒకే పనికి మరి ఒకళ్ళకి బంధాలు వస్తున్నాయి, ఒకళ్ళకి రావడం లేదు. ఎందుకు? సత్వగుణం వాడు ప్రతిఫలాసక్తితో చేయడంలో నా బాధ్యత అనుకుని చేస్తున్నాడు. రజోగుణంలో ఉన్నవాడు ఈ ప్రతిఫలం కోసం, ఈ పొగట్ట కోసం, ఇంకేదో కోసం, ఏదో ఉంది అక్కడ, వాడికి ప్రైజ్ వస్తుంది, ధనం వస్తుంది అని దానికోసం, లేదా ఈ అందరిలోనూ సన్మానాలు, మనకి పెద్ద ఇది జరుగుతుంది, దండ వేసి మీటింగ్ పెట్టి మనల్ని పూలుతారను దానికోసం అతను అలా చేయడం ఎందుకు చేస్తున్నాడు అనేది డిఫరెన్స్తో వీళ్ళకి అది రజోగుణము సత్వగుణం అని డిసైడ్ అయింది. సో బంధాలు కూడా అంతే, రజోగుణంతో ఈ కోరికతో చేస్తున్నప్పుడు బంధాలు ఏర్పడుతున్నాయి. నా డ్యూటీ అనుకుని చేసిన వాడికి బంధాలు ఏర్పడటం లేదు. సో అది ఇక్కడ మెయిన్ మనం అర్థం చేసుకోవాల్సిన పాయింట్. సో పని ఒకటే, కానీ ఏ మైండ్ సెట్తో చేస్తున్నా, ఏ స్వభావంతో చేస్తున్నా, నీ స్వభావమే నీకు బంధాలని కలిగిస్తుంది. అది సో ఆ పాయింట్ అన్నమాట. సో ఇలా అందరిలోనూ గౌరవాలు సన్మానాలు పొందాలనే భావంతో చేస్తున్నాడు. అది రజోగుణ తపస్సు. ఇక తమోగుణ తపస్సు ఎలా ఉంటుందట? మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాకృతం. ఇక మూఢత్వంతో వాళ్ళని వాళ్ళే పీడించుకుంటూ, అంటే హింసించుకుంటూ చేసే తపస్సు, పరస్యోత్సాదనార్థం, పక్క వాళ్ళని హింసించాలి అనేటటువంటి ఉద్దేశంతో చేసే తపస్సు, వాళ్ళని వాళ్ళే హింసించుకుంటూ లేదా ప్రక్క వాళ్ళని హింసించాలని చేసే తపస్సు తామసం ఉదాహృతం, తమోగుణ తపస్సు అని చెప్పబడుతుంది. తనను తానే హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం, అలాంటి మూర్ఖత్వంతో చేసే తపస్సు తమోగుణానికి సంబంధించిందని చెప్తారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు? ఇతను మరి వాళ్ళు ఏది ఇట్లా ఏదో అగ్నిలో చేతులు పెట్టడం, కట్ చేసుకుని వాళ్ళ రక్తాన్ని తీసి అగ్నిలో వేయడం, ఇటువంటివి ఇదివరకు రోజుల్లో కొంత రాక్షసులు అవి చేస్తూ ఉండేవారు. అలాగే ఇతరులను హింసించడం కోసం అన్నారు కదా, దానికి ఎగ్జాంపుల్ ఏమిటి అంటే మరి నరకాసురుడు నేను ఎవరి తల మీద చేయబెడితే వాళ్ళు భస్మం అయిపోవాలి, భస్మాసురుడు అని తపస్సు చేస్తాడు కదా. సో అవతల వాళ్ళని హింసించడం కోసమైనా వాళ్ళని వాళ్ళు హింసించుకుంటూ చేసే తపస్సు తమోగుణం. ఈ రోజుల్లో ఎగ్జాంపుల్ ఏంటి అంటే వాళ్ళని వాళ్ళే హింసించుకోవడం అంటే చెడు అలవాట్లు, మరి డ్రింకింగ్ ఉన్నా, స్మోకింగ్ ఎక్కువగా చేసినా, మరి డ్రగ్స్ తీసుకున్నా వాళ్ళ ఆరోగ్యాన్ని వాళ్ళే చెడగొట్టుకుంటున్నారు. అలా కాకుండా, అంతేకాకుండా వాళ్ళ పక్క వాళ్ళని కూడా హింసిస్తున్నారు. మరి తల్లిదండ్రులను, మరి కుటుంబంలో ఉన్న మిగతా సభ్యులను, అందరినీ కూడా వీళ్ళ చెడు ప్రవర్తన వల్ల వాళ్ళని కూడా బాధ పెడుతున్నారు. సో వాళ్ళని వాళ్ళు హింసించుకుంటున్నారు, ప్రక్క వాళ్ళని కూడా వాళ్ళు హింసిస్తున్నారు. సో అది తమోగుణ తపస్సు. ఈ రోజుల్లో ఇలా బ్యాడ్ హ్యాబిట్స్తో సఫర్ అవుతూ వాళ్ళ ఆరోగ్యాలు చెడగొట్టుకుని పక్క వాళ్ళని కూడా ఇలా హింసకు గురి చేసేవాళ్ళు. అలాగే మరి ఎన్నో రకాలుగా ఇంకా ఇటువంటి ఎగ్జాంపుల్స్ వచ్చి ఇవన్నీ తమోగుణ తపస్సులు. ఇప్పుడు మరి ఎన్ని చూసాము? ఆల్మోస్ట్ శ్రద్ధ, ఆహారం చూసాం, యజ్ఞం చూసాం, స్వభావం, శారీరక స్వభావం చూసాం, వాక్కు ఎలా ఉండాలో చూసాం, మానసిక స్వభావం ఎలా ఉండాలో చూసాం. ఇప్పుడు ఇక ఈ తపస్సు అంటే ఈ స్వభావమే తపస్సు, మన బిహేవియరే తపస్సు. ఆ బిహేవియర్లో కూడా సత్వగుణంలో మనకు క్లియర్గా భగవంతుడు శారీరకంగా ఎలా బిహేవ్ చేయాలి, వాక్కు ఎలా మాట్లాడాలి, మనస్సును ఏ రకంగా ఉంచుకోవాలి అనేది కూడా క్లియర్గా చెప్పారు. ఆ తర్వాత రాజసిక తామసిక తపస్సులు ఏమిటో చూసాం. ఇప్పుడు ఇక దానం మిగిలింది. ఈ దానం అనేది ఎలా చేయాలో కూడా చెప్తారు. సో దాతవ్యమితి యద్దానం దీయతేన్ ఉపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ఇది దాతవ్యమితి యద్దానం, ఆ దానం దీయతేన్ ఉపకారిణే అంటే సరి అయిన వ్యక్తికి సరి అయిన రీజన్తో, దేశే కాలేచ పాత్రేచ సరి అయిన ప్రదేశంలో
ఇచ్చినటువంటి ఆ దానం తద్దానం సాత్వికం స్మృతం, సాత్విక గుణానికి సంబంధించిన దానము. అంటే ప్రతిఫల వాంఛ లేకుండా. సో అది ముఖ్యమైన పాయింట్. ప్రతిఫలం కోసం దానం చేయడం కాదు, ఇది చేస్తే నాకు పుణ్యం వస్తుందని చేయడం కాదు, ఇది నా బాధ్యత అని చేయడం ముఖ్యం. సో ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావన, ఇదేదో గొప్ప కాదు, ఇది నా డ్యూటీ అనుకుని చేసే దానం సత్వగుణ సంబంధం. అది ఇంపార్టెంట్. డ్యూటీ అనుకుని చేయడం, ప్రతిఫల వాంఛ లేకుండా చేయడం, సరి అయిన టైంలో అందరికీ కనిపించేటట్లు ఏదో సభలో ఇవ్వాలి అనుకోకుండా సరి అయిన సమయం ఇచ్చినా కానీ ఇక్కడ నందమహారాజు మరి ఒక సరి అయిన టైంలో సరి అయిన వ్యక్తికి ఇవ్వడం, అది నా డ్యూటీ అనుకుని ఇవ్వడం, ఏదో గొప్పగా నాకు ఉందని ఇస్తున్నాననే భావం కాకుండా. ఇక్కడ నందమహారాజు శ్రీకృష్ణ జననం అప్పుడు ఇలా బ్రాహ్మణులకి వీళ్ళందరికీ ఇవ్వడాన్ని ఒక సత్వగుణ దానంకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇక రజోగుణ దానం ఎలా ఉంటుంది? యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్కృతం. ఎత్తు ప్రత్యుపకారార్థం, ఏదో ఈ దానం ఇస్తే మనకి బెనిఫిట్ వస్తుంది, పేరు వస్తుంది, మన పేరు రాస్తారు, పేపర్లో పడుతుంది, లేదా అక్కడ ఒక పలక మీద ఫలానా వాళ్ళు ఇంటి ఇచ్చారని రాస్తారు, అందరూ చూస్తారు అని ఏదో. లేదు అంటే ఫలముద్దిశ్య వా పునః, ఏదో ఫలితం వస్తుంది, అంటే ఈ డొనేషన్ ఇచ్చామంటే మనకి కాంట్రాక్ట్ వస్తుంది అని అలా కూడా ఇస్తూ ఉంటారు కొంతమంది. సో ఇటువంటి ఉద్దేశాలతో ఇచ్చిన మన పేరు అందరికీ తెలియాలి అనే ప్రత్యుపకారార్థం ఇచ్చిన అది లేదు అంటే దీయతేచ పరిక్లిష్టం, ఇష్టం లేకుండా ఫోర్స్ఫుల్గా ఇచ్చిన. కొన్నిసార్లు చూడండి, అప్పో ఇవ్వాలని లేదు కానీ ఇక ఇవ్వకపోతే తప్పదు, వాళ్ళు ఏమనుకుంటారో, మనం ఇక తప్పక ఇస్తున్నామని బలవంతంగా ఇస్తూ ఉంటారు. సో అలా ఇచ్చినా కానీ అటువంటి దానం రజోగుణ దానము. కాబట్టి ఏదైనా ప్రతిఫలం కోరుతూ లేదా మన సొంత కోరికల కోసం లేదా ఇష్టం లేకుండా చేసిన దానమైన రజోగుణ దానం అని చెప్పబడుతుంది అని చెప్తుంది. ఇక తమోగుణ దానం ఎలా ఉంటుంది అంటే అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసముదాహృతం. సో అనుగాని చోట, ఇవ్వకూడని చోట, అపాత్రే ఇవ్వకూడని అపాత్రుడికి ఇచ్చిన దానం, అసత్కృతం అంటే గౌరవం లేకుండా, అగౌరవంగా, అవమానకరంగా, అవజ్ఞాతం, ఇన్సల్టింగ్గా ఇచ్చినటువంటి దానం తమోగుణ దానం. సో అనుగాని చోట అంటే ఇవ్వకూడని చోట కొన్నిసార్లు మరి ఇలా ఏదైనా మనం చెడు అలవాట్లను ప్రోత్సహించడానికి అటువంటి వాళ్ళు మరి ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్తున్నారు, ఇతను వీడంటే డ్రగ్స్ కోసం మరి ఇస్తే డ్రగ్స్ తీసుకుంటాడు, ఎందుకు అంటే మరి పాపం అలా అలవాటు పడిపోయాడు కాబట్టి. మరి అది ఇచ్చినప్పుడు అతనికి ఉపయోగపడే పని మనం చేసేది, అతనికి హానికరంగానే ఉంటుంది మనం డబ్బు ఇచ్చాము అంటే. సో మనం అందుకని మంచి చెడు వివరణ కొన్నిసార్లు చూడాలి, అలా చూడకుండా ఎక్కడ పడితే అక్కడ ఎవరికి పడితే అక్కడ వాళ్ళకి అన్నట్టు కాకుండా అని అర్థం అన్నమాట. సో అలాని ఎప్పుడు ఇవ్వకుండా కూర్చోవడం కాదు, ఇచ్చేటప్పుడు కొంచెం మన విచక్షణని ఉపయోగించాలి. సో అవతల వాళ్ళు మరి ముఖ్యంగా ఆహారం ఇవ్వడం ముఖ్యం అంటారు, అందుకే. అలాగే నిజంగా మరి అవసరంలో ఉన్నవాడికి ఏదైనా మనకు తెలిసినప్పుడు ఏదైనా సహకరించగలగడం, అలా అది అలా మనం తెలుసుకోకుండా ఎవరికి పడితే వాళ్ళకి ఇలా తప్పు రీజన్కి ఎక్కడ పడితే అక్కడ ఇవ్వడం కూడా కరెక్ట్ కాదు. అలాగే ఇచ్చేది అగౌరవంగా, అవమానకరంగా ఇవ్వకూడదు. నేను ఏదో గొప్ప విసిరేసినట్లు ఇవ్వడం, ఏదో గొప్పగా ఇవ్వడం అటువంటివి కూడా చేయకూడదు. ఇచ్చినప్పుడు అవతల వాడికి మర్యాద, వాళ్ళని అవమానించిన విధంగా మనం ఇవ్వకూడదు. ఇలా అలా ఇచ్చాము అంటే అగౌరవంగా, అవమానకరంగా, అది కూడా తమోగుణ దానం కింద వస్తుంది అని చెప్పి భగవంతుడు చక్కగా మనం చేయవలసిన విషయాలు, ముఖ్యమైన విషయాలు లైఫ్లో ఇవన్నీ తప్పదు మనకి. అందరికీ నమ్మకాలు, ఆహారం తీసుకుంటాం, ప్రతి వాళ్ళం ఏదో ఒక పని చేస్తూ ఉంటాం, స్వభావం ఉంటుంది, మాట్లాడుతూ ఉంటాం, మైండ్లో రకరకాల ఆలోచనలతో ఉంటాం. కాబట్టి ఇవన్నీ ఎలా చేయాలి, అలాగే వీటన్నిటితో పాటు దానాన్ని ఇంక్లూడ్ చేశారు అంటే దానం ఎంత ఇంపార్టెంటో ఒక మనిషిగా పుట్టినప్పుడు మనకు అర్థమవుతుంది. సో ఆటోమేటిక్గా ఆహారం ఎంత ఇదిగా మనం తీసుకుంటున్నామో దానం కూడా
అంత ముఖ్యం. ఉన్న దానిలో మనం అవతల వాడికి సహాయపడటం. అయితే ఆ దానం కూడా ఎలా చేయాలి అనేది భగవంతుడు ఇవన్నీ కూడా ఏ విధంగా చేస్తారు అసలు. తమో గుణం వాళ్ళు, సత్వగుణం వాళ్ళు, రజోగుణం వాళ్ళు అన్నీ ఎక్స్ప్లెయిన్ చేశారు. ఎందుకంటే మనకు ఆ డిఫరెన్స్ తెలిస్తేనే మనం కరెక్ట్ అయిన మార్గంలోకి తెలుసుకుని వెళ్ళగలుగుతామనే ఉద్దేశంతో ఆయన అన్ని రకాల ఈ పాయింట్స్ అన్ని కూడా అన్ని గుణాల్లో ఎలా చేస్తారనేది వివరంగా చెప్పారు. తమో గుణం వాళ్ళు ఇలా చేస్తారు, రజోగుణం వాళ్ళు ఇలా చేస్తారు, సత్వగుణంలో వాళ్ళు ఇలా చేస్తారు, మీరు సాత్వికంగా చెయ్యండి అని చెప్పి ఆయన వివరించడం జరిగింది. సో ఇప్పుడు చివరికి ఏం చెప్తున్నారంటే, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ స్త్రీవిధ స్మృత బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పుర. ఓం తత్ సత్, ఓం తత్ ఆ సత్యమా, సత్ అంటే సత్యమా అంటూ భగవంతుణ్ణి ఎప్పుడు కూడా 3 రకాల పదాలతో, ఈ 3 పదాలతో పరబ్రహ్మాన్ని సూచించారు భగవంతుణ్ణి. అంటే సృష్టి ప్రారంభం నుంచి కూడా ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి. ఈ భగవంతుణ్ణి తృప్తిపరచడం కోసం వేద పఠనం చేసినప్పుడు, యజ్ఞాలు చేసినప్పుడు బ్రాహ్మణులు ఈ 3 పదాలని వాడారు, ఓం తత్ సత్ అని చెప్పేసి. సో ఆ రకంగా ఈ 3 పదాలు మరి చాలా ఇంపార్టెంట్ పదాలు. ఎందుకంటే సత్యం అంటేనే భగవంతుడు. సత్తు మార్పు లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఎందుకు ఈ రోజున ఈ చేతిలో ఉన్న ఈ పుస్తకమే, కానీ 1000 సంవత్సరాలు పోతే అది పొడి అయిపోతుంది. కాబట్టి ఆ రోజున పుస్తకం కాదు. అలా ఏది కూడా నిత్యం, ఈ రోజున ఈ రూపంతో ఉన్నాం, రేపు ఉంటాము, మేబీ ఇంకొక 30 సంవత్సరాలు పోతే ఉంటామా, ఉండకపోవచ్చు. సో ఈ రూపము శాశ్వతం కాదు. సో ఏది శాశ్వతం కాదు. కాబట్టి ఇవన్నీ అసత్తులే. సత్తు ఏది అంటే ఒక్క భగవంతుడే నిత్యము అలాగే ఉండేది. ఈ ప్రపంచమే ఎప్పటికీ ఉండదు. కాబట్టి ఈ ప్రపంచం కూడా అసత్తే. సో భగవంతుడు ఆయన అంశ అయిన ఆత్మ మాత్రమే ఎప్పటికీ ఉండేది. అందుకని సత్తు అంటే ఊరికి మామూలు మాటల్లో నిజం చెప్పడం అంటాం. కానీ దాని డీపర్ మీనింగ్ ఏమిటంటే మార్పు లేకుండా శాశ్వతంగా ఉండేది, అది సత్తు, అదే నిజము, ట్రూత్. అందుకే ట్రూత్ ఈజ్ గాడ్ అని ఇంగ్లీష్లో కూడా అంటూ ఉంటారు. సో దాని అర్థం ఏమిటంటే ఇది నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, అది సత్. సో భగవంతుణ్ణి అందుకని సత్ అని చెప్పి బ్రాహ్మణులు వేదాలు చదివేటప్పుడు కూడా ఓం తత్సత్ అని అంటూ ఉంటారు. ఇక లాస్ట్కి ఇది చాలా ఇంపార్టెంట్ పాయింట్ అన్నమాట. ఏమిటి అంటే, అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. అశ్రద్ధతో చేసిన హుతం అంటే యజ్ఞమైన, దత్తం దానమైన, తపస్సైన, కృతం చయత్ దానికి ఏది కూడా ఫలితం ఉండదు. అసత్ ఇత్ ఉచ్యతే, అసత్ ఇత్ ఉచ్యతే, అసదిత్యుచ్యతే అని కలిపేసరికి అయింది. కానీ విడదీస్తే అసత్ ఇత్ ఉచ్యతే. అసత్ అంటే ఇది అసత్యమే అని చెప్తారు పార్థ, అర్జున. అంటే నువ్వు శ్రద్ధ లేకుండా చేసిన యజ్ఞమైనా, దానమైనా, తపస్సైనా అసత్తే. అసత్ వల్ల ఏమొస్తుంది? ఏదీ రాదు. నచ తత్ప్రేత్యనో ఇహ. నీకు ఇది ఈ జన్మలో అయినా నెక్స్ట్ జన్మలో అయినా నీకు పనికి రానిదే, నీకే ఉపయోగం లేదు. ఎప్పుడు నువ్వు విశ్వాసం లేకుండా చేసే యజ్ఞమైనా, దానమైనా, తపస్సైనా అశాశ్వతం, ఇది అసత్తు అంటారు దీన్ని. ఎందుకంటే ఈ జన్మలో అయినా నెక్స్ట్ జన్మలో అయినా నీకు పనికిరాదు. సో ఏది చేసినా నువ్వు విశ్వాసంతో చెయ్యి. విశ్వాసం లేకుండా చేసావంటే నువ్వు ఎంత గొప్ప యజ్ఞం చెయ్యి, ఎంత దానం చెయ్యి, ఎంత తపస్సు చెయ్యి, నీకు అది శాశ్వతం అయిన బెనిఫిట్ ఏమి నీకు ఉండదు. ఈ జన్మలోనే కాదు, పై జన్మలో కూడా ఉండదు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం ఏమి తెలుసుకోవాలంటే, మరి త్రిగుణాలను అధిగమించి మానవుడు మరి శుద్ధ సత్వంలోకి చేరుకోవాలి. ఈ సత్వరజస్తమో గుణాలను అధిగమించి మనం శుద్ధ సత్వంలోకి వెళ్ళినప్పుడే మరి భగవంతుణ్ణి పొందగలుగుతాం. అది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.
ఈరోజు 17